여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 수능 특강 영어 독해 연습 3강 2번을 한번 보도록 하겠습니다. 만일 제가 여러분에게 백곰에 대해서 생각하지 마세요 라고 말을 하게 된다면 여러분은 어렵다라고 하는 것을 알게 될 겁니다. 무엇을요? 생각하지 않는 것을요. 백곰을 생각하지 않는 것을 여러분이 어렵다고 알게 될 겁니다. 이런 식으로 사고를 억제하는 것, 즉 사고의 억제는 실제로 그 사고를 증가시킬 수 있답니다. 근데 그 사고가 무엇이냐면 사람이 억누르고 싶어 하는 것. 그것들, 요거는 thought하고 똑같습니다. 그 사고를 차분하게, 즉 사고를 가라앉히려고 하는 것 대신에 누군가가 어떤 사람이 억누르고 싶어 하는 그 사고를 실제로 증가시킬 수 있대요. 됐죠? 사고의 억제는 이거 하지 마 하면 더 하고 싶다 이 소리예요. 가장 하나의 흔한 예, 이에 대한 한 가지 흔한 예는 다음과 같아요. 다이어트 중인 사람들. 이 사람들이 누구냐면 노력하는 사람들이에요. 생각하지 않으려고요. 음식에 대해서. 다시 한번요. 음식에 대해서 생각하지 않으려고 노력하는 다이어트 중인 사람들은 자주종종 생각하기를 시작합니다. 음식에 대해 훨씬 더 많이 생각하기 시작합니다. 됐죠? 이렇게 아이러니한 결과는 유발되는 것처럼 보입니다. 약이 되어지는 것처럼 보입니다. 상호작용에 의해서. 어떤 상호작용이냐면요. 관련된 두 가지 인지 과정들의 상호작용에 의해 약이 되는 것처럼 보입니다. seem to 동사원형은 뭐뭐처럼 보이던데 이 결과가 수동이기 때문에 be 플러스 pp를 쓰는 겁니다. 그래서 이 아이러니한 결과는 두 가지 관련된 인지 과정의 상호작용에 의해서 유발되는 것처럼 보입니다. 됐죠? 여기서 먼저 우선 이러한 이중 처리 시스템은 포함하고 있대요. 의도적인 운영 과정을 포함하고 있대요. 다시 한번요. 우선 먼저 말을 해볼게요. 우선적으로 이 이중 처리 시스템은 의도적인 운영 과정을 포함하고 있대요. 그런데 이 의도적인 운영 과정은 의식적으로 찾아내려고 시도를 해요. 무엇을 찾아내려고 시도를 하냐면요. 생각들을요. 근데 그 생각이 어떤 생각이냐면 무관한 생각이에요. 무엇과? 억눌려진 생각과 무관한 생각을 찾아내려고 시도를 한대요. 말이 어렵죠. 다시 한번요. 우선적으로 이 이중 처리 시스템은 의도적인 운영 과정을 포함하는데 이 의도적인 운영 과정은 의식적으로 억눌려진 생각과 관련이 없는 무관한 생각들을 찾아내려고 시도를 한대요. 두 번째로 그 다음으로 동시에 무의식적인 감시 과정이 테스트를 한대요. 즉 검사를 한대요. 뭐뭐인지 아닌지를. 이 운영 체계가, 운영 시스템이 효과적으로 작동을 하고 있는지 하고 있지 않은지를 검사를 한대요. 됐죠? 만일 그 감시 체계가 우연히 마주치게 된다면, 됐죠? 사고를, 어떤 사고냐? 일치하지 않는 사고, 의도된 사고와 일치하지 않는 사고를 우연히 마주치게 되면 그것은 모니터링 시스템입니다. 그것은 감시 체계는 자극을 한대요.
목적어를 자극해서 목적 보호하게 만듭니다. 그것은 감시 시스템은, 감시 체계는 자극을 합니다. 의도된 운영 과정을 자극을 해서 확실하게 하도록 합니다. 대절 전체를. 이것이 무엇이냐면 생각들인데, 의도된 생각과 일치하지 않는 생각, 그것들은 됐죠? 의도된 생각과 일치하지 않는 이 생각들은 대체되어지도록, 적절한 생각에 의해 대체되어질 수 있도록 하는 것을 확실하게 한대요. 다시 한번요. 말이 좀 어렵죠. 모니터링 시스템이요. 이제 감시 체계가 의도된 생각과 일치하지 않는 생각을 마주하게 되면, 이 모니터링 시스템은, 감시 체계는 의도적인 운영 과정을 자극을 해서 대절 전체를 보장하도록 한대요. 대절 전체를 확실하게 하도록 한대요. 이러한 생각이 무엇이냐면, 의도된 생각과 일치하지 않는 생각들이 적절한 생각에 의해 대체되어지도록 확실하게 한다는 거예요. 그러나 다음과 같이 주장되어집니다. 이 의도적인 운영 시스템은, 체계는 실패할 수 있대요. 무엇 때문에요? 증가된 인지 부하 때문에요. 인지 과부하 걸린 거예요. 증가된 인지적 부하 때문에 실패할 수 있대요. 그 인지적 부하가 무엇에 의해서 유발되냐면, 피로, 스트레스, 그리고 감정적 요인에 의해 유발되는 증가된 인지 부하 때문에 실패할 수 있대요. 의도적인 운영 체계가요. 됐죠? 그래서 감시 과정이 걸러내는 거예요. 이 부적절한 생각을 걸러내서 의식 속으로 스며들게 한대요. 그리고 그것들이, 즉 부적절한 생각들이 아주 매우 접근 가능하도록 만든대요. 됐죠? 네, 전체적인 내용 정리 한번 하겠습니다. 내용 정리를 한번 하도록 하겠습니다. 첫 번째 문장에서 배꼽에 대해서 생각하지 말라고 하니까 어때요? 배꼽을 생각하게 돼요, 사람들이. 그러니까 이런 식으로 사고의 억제, 뭔가를 생각하지 못하도록 억누르는 것은 그 생각을 억누르고 싶도록 만드는 것이 아니라 오히려 그것을 증가시킬 수 있대요. 그 흔한 예가 뭐냐면 다이어트예요. 그죠? 음식에 대해서 생각하지 않으려고 노력하는 사람들인데, 그 사람들에게 음식에 대해서 생각하지 마세요라고 말을 하면 그 사람들은 오히려 음식에 대해서 더 많이 생각을 한다라는 거예요. 여기에서 우리가 기억을 해야 될 거는요, 무엇이냐면 두 가지 인지 과정의 상호작용입니다. 첫 번째는 무엇이냐면, 의도적인 운영 과정은 억제된 생각과 무관한 생각을 의식적으로 찾아내려고 한다는 것을 자꾸 인지하셔야 돼요. 그 다음에는 무의식적인 감시 과정이 또 하나가 있어요. 근데 이 무의식적인 감시 과정은 무슨 역할을 하냐? 의도적인 운영 과정, 운영 체계가 효과적으로 작동하고 있는지를 검사해주는, 점검해주는 역할을 한다는 거예요. 그렇죠? 의도적인 운영 과정, 그리고 무의식적인 감시 과정, 이 두 가지 인지 과정의 상호작용을 잘 이해하셔야 돼요. 7번 질문 한번 보세요. 만일 감시 체계는요, 의도된 생각과 일치하는 생각을 해서 잘 작동이 되면 이걸 감시 체계는 이거에 신경을 쓰지 않아요. 그런데 의도된 생각과 일치하지 않는 생각을 마주하게 되면 원래 원하는 대로 작동되고 있지 않잖아요. 그러니까 운영 과정, 의도적인 운영 과정을 자극을 해서 그것을 적절하지 않은, 의도된 생각과 일치하지 않는 이 생각을 적절한 생각으로 대체되게끔 감시 역할을 한다는 거예요. 그런데 의도적인 이 운영 체계가 계속 작동을 잘하면 좋은데 어때요? 작동을 멈출 수가 있다는 거예요. 그렇기 때문에 감시 과정은 이런 부적절한 생각을 걸러서 우리의 의식 속에 스며들게 만든다는 거예요. 그래서 그 의식 속에 스며들기 때문에 그것을
생각하지 말아야 되는 그 생각이 의식 속에 있기 때문에 그 접근성이 생각하지 말아야 되는 것을 자꾸 생각하는 접근성이 높아지게 된다라는 걸 말하고 있는 것입니다. 네, 지금까지 공부한다고 고생 많으셨어요. 이 지문 생각보다 어려울 수 있으니까요. 여러분들 용어 정리 잘 정리하시고 그 다음에 여러 번 복습을 하심으로 인해서 좋은 이 내용을 잘 이해하시고 좋은 결과 받기 바랍니다. 네, 감사합니다.